ރަޙްމާނިއްރަޙީމް. ޙަމްދު ހުރީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ސާހިބާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް. މި ޞަލަވާތުގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ޢިއްޒަތްތެރި ފަނޑިޔާރު، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އަދި މި މުބާރާތުގަ އަޅުގަނޑެކޭ އެއްފަދައިން ވާދަކުރަމުންދާ އެންމެހާ ވާދަވެރި ބައިވެރިން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އިހުގެ އާދެ، ޖާހިލިއްޔަ ޒަމާނަށް އަޅުގަނޑުމެން މިއަދު ނަޒަރެއް ހިންގާލާފިނަމަ ފެނިގެންދާ މަންޒަރަކީ، އެއްވެސް އަދަބެއް ސަދަބެއް ނެތި އުޅޭ މަންޒަރުތައް. ނަމަވެސް ވިސްނަވާލައްވާ އޭރު އެއްވެސް ކަހަލަ ގާނޫނެއް ގަވާއިދެއް ހެދިފައެއް ނުވޭ. ނަމަވެސް މިއަދު އަޅުގަނޑުމެންގެ ޒަމާންތައް ބަދަލުވެ، މިއަދު އަޅުގަނޑުމެންގެ މުޖްތަމަޢެއް އެކި ގަވާއިދުތަކާ ގާނޫނުތަކާ ހެދިފައި ވާއިރުވެސް، އަޅުގަނޑުމެން މި ގާނޫނުތަކާ ގަވާއިދުތަކަށް ބޯ ނުލަނބާހާ ހިނދަކު އަމާން މުޖްތަމަޢެއް ގާއިމް ކުރެވޭނެތޯ؟ ނުކުރެވޭނެ. ވުމާއެކު މިއަދު އަޅުގަނޑު ވާހަކަ ދައްކަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ، އަމަން އަމާންކަން ގާއިމް ކުރެވޭނީ ގާނޫނުތަކާ ގަވާއިދުތަކަށް ބޯލަނބާ މުޖްތަމަޢެއް ބިނާކޮށްގެންނޭ މި މައުޟޫޢު. އާދެ، އަމަން އަމާންކަން ގާއިމް ކުރެވޭނީ ގާނޫނުތަކާ ގަވާއިދުތަކަށް ބޯލަނބާ މުޖްތަމަޢެއް ބިނާކޮށްގެންނޭ އަޅުގަނޑު މި ބުނާ އެންމެ މުހިއްމު އެއް ސަބަބަކީ، މި ގާނޫނުތަކާ ގަވާއިދުތަކަށް ބޯލެނބުމުގެ ސަބަބުން ރައްކާތެރިކަން ކަށަވަރުވެގެން ދާތީ. އަޅުގަނޑުމެން ބައްލަވާލަމާތޯ މި މަގުތަކަށް. މި ހެލްމެޓެއް އަޅާލުމެއް ނެތި ސައިކަލު ދުއްވާފައި ދާއިރު، ބާރު ސްޕީޑެއްގަ މި ދުވެލިތައް ދުއްވާއިރު، އަޅުގަނޑުމެން ހިނގާފައި ދާ މީހުންގެ ހިތަށްވެސް ބިރުވެރިކަން އުފެދިގެން އެބަދޭ. ނަމަވެސް ބައްލަވާލައްވާ ސިންގަޕޯރުގެ ރޯޑް ސޭފްޓީ ޕްރޮފައިލްއެއްގަ މިއަހަރު ހަދާފައިވާ ދިރާސާއަކުން އެނގިލައްވާ ގޮތުގަ، 2018 ވަނަ އަހަރާ 2023 ވަނަ އަހަރުގެ ދޭތެރޭގަ އެ ގައުމުގަ މި މަގުމަތީގެ ގަވާއިދުތައް ތަންފީޒުކޮށް، އެ ގަވާއިދުތަކަށް ބޯލަނބާ މީހުންގެ އަދަދު ގިނަވުމުގެ ސަބަބުން އެކްސިޑެންޓުތަކުގަ ޖެހި މަރުވާ މީހުންގެ އިންސައްތަ 52 އިންސައްތައަށް ވަނީ ދަށްވެފަ. ވުމާއެކު އަޅުގަނޑުމެންގެ ދިވެހި ރާއްޖޭގައިވެސް މި މަގުމަތީގެ ގަވާއިދުތަކަށް ބޯލަނބާ މީހުން އިތުރުވެއްޖެނަމަ، އަޅުގަނޑުމެންގެ މި ގައުމުގައިވެސް މިފަދަ އެކްސިޑެންޓުތަކުގައި މަރުވާ މީހުންގެ އިންސައްތަ ދަށްވާނެ ކަމާމެދު އެއްވެސް ޝައްކެއް ނެތް. ވުމާއެކު، އަމަން އަމާންކަން ގާއިމް ކުރެވޭނީ ގާނޫނުތަކާ ގަވާއިދުތަކަށް ބޯލަނބައިގެންނޭ އަޅުގަނޑު މި ބުނާ އެންމެ މުހިއްމު އެއް ސަބަބަކީ، މި ގާނޫނުތަކަށް ބޯލެނބުމުގެ ސަބަބުން ރައްކާތެރިކަން ކަށަވަރުވެގެން ދާތީ. އާދެ، އަމަން އަމާންކަން ގާއިމް ކުރުމުގަ މި ގާނޫނުތަކާ ގަވާއިދުތަކަށް ބޯލަނބަން ޖެހޭ އަނެއް ސަބަބަކީ، މި ގަވާއިދުތަކަށް ބޯލެނބުމުން އަޅުގަނޑުމެންގެ ހައްގުތައް ރައްކާތެރިވެގެން ދާތީ. އަޅުގަނޑުމެން ނަޒަރެއް ހިންގާލަމާތޯ ވެނެޒުއެލާގެ ރަށްތަކަށް. ބައްލަވާލައްވާ އެ ގައުމުތަކުގަ ކޮންމެ ދުވަހަކު ކިތައް ފިހާރައެއްތޯ ފަޅާލައިގެން ލޫޓުކޮށްލައިގެން އެތާ ހުރި މުދަލާ މި ހަޒާނާތްތައް ނަގައިގެން މި ދަނީ. އަޅުގަނޑުމެންނަށް މިފަދަ މަންޒަރުތައް އެ ގައުމުން ފެންނަން ޖެހެނީ ކީއްވެތޯ؟ އެ ގައުމުތަކުގެ މީހުން ގަވާއިދުތަކާ ގާނޫނުތަކަށް ބޯ ނުލަނބާތީ. އެ ގައުމުގެ ކުދިވެރިންނާ އަންހެންވެރިންނާ ވިޔަފާރިވެރިންގެ ހައްގުތައް ކޮބައިތޯ؟ އަޅުގަނޑުމެން މިއަދު މި ހައްގުތައް ރައްކާތެރިކުރުމަށްޓަކާ އަޅުގަނޑުމެންގެ ގާނޫނުތަކާ ގަވާއިދުތަކަށް ބޯލަނބަން އެބަ ޖެހޭ. މީގެ މިސާލެއްގެ ގޮތުން އަޅުގަނޑުމެން ބަލާލަމާތޯ އެލް ސަލްވަޑޯއަށް. މި ގައުމުގަ ގާނޫނުތައް ތަންފީޒުކޮށް، އެ ގާނޫނުތަކަށް ބޯލެނބުމުގެ ސަބަބުން އެ ގައުމުގަ ކުށްކުރާ މީހުންގެ ނިސްބަތް 92 އިންސައްތަ، އާދެ، 92 އިންސައްތައަށް މަދުވެގެން ގޮސްފި. މިކަން އަޅުގަނޑުމެން މިސާލެއްގެ ގޮތުގައި ނަގައިގެން، އަޅުގަނޑުމެންގެ ދިވެހި ރާއްޖޭގައިވެސް މި ގާނޫނުތަކާ ގަވާއިދުތަކަށް ބޯލަނބާ މުޖްތަމަޢެއް ބިނާކުރަން އެބަ ޖެހޭ. ކަންމިހެން ވެއްޖެނަމަ، މި ހައްގުތައް ރައްކާތެރިވެ އަމާން މުޖްތަމަޢެއް ބިނާކުރެވޭނެ. އާދެ، ދެން އަޅުގަނޑުމެން ބަލާލަމާތޯ، ގާނޫނުތަކާ ގަވާއިދުތަކަށް ބޯލެނބުމުން އަޅުގަނޑުމެންގެ އަމާން މުޖްތަމަޢެއް ބިނާކުރެވޭނެ އަނެއްގޮތަށް. އާދެ، ސުލްހަވެރިކަން ވެސް އަޅުގަނޑުމެންނަށް މިއަދު ގާއިމް ކުރެވެން އޮތީ މި ގާނޫނުތަކަށް ބޯލަނބައިގެން ކަމާމެދު އެއްވެސް ޝައްކެއް ނެތް. މިއަދު އަޅުގަނޑުމެންގެ މަސައްކަތް ކުރާ މާހައުލުގައި ވެސް މިފަދަ ސުލްހަވެރި މާހައުލެއް ބިނާވެގެން ނުވަނީ މި ގާނޫނުތަކަށް ބޯލަނބާ މީހުން މަދުވީމަ. ބައްލަވާލައްވާ މިކަމުގެ އެންމެ ނަމޫނާ ގައުމުތައް ކަމުގައިވާ ނޯވޭއާ ޑެންމާކު ފަދަ ގައުމުތަކުގަ އެ ގައުމުތަކުގެ މީހުން ގާނޫނުތަކާ ގަވާއިދުތަކަށް ބޯލެނބުމުގެ ސަބަބުން އެ ގައުމު އިޖްތިމާޢީ ގުޅުންތައް ވަރުގަދަވެ އަމާން މުޖްތަމަޢެއް ބިނާވެގެން އެބަދޭ. އަޅުގަނޑުމެންގެ ގައުމުތަކުން މިއަދު ފެންނަން ހުރީ ކޮން މަންޒަރެއްތޯ؟ ސިޔާސީ ކޯޅުންތަކާ ހަމަނުޖެހުންތަކުގެ ސަބަބުން އަޅުގަނޑުމެންގެ މި މުޖްތަމަޢުގެ އަމާންކަން މިވަނީ ގެއްލިފަ. ވުމާއެކު މިފަދަ އަމާން މުޖްތަމަޢެއް އަޅުގަނޑުމެން ބިނާކުރަން ބޭނުން ވާނަމަ، އަޅުގަނޑުމެންގެ ގާނޫނުތަކާ ގަވާއިދުތަކަށް ބޯލަނބަން އެބަ ޖެހޭ. އެހެން ނޫންތޯ؟ ވުމާއެކު އަމަން އަމާން މުޖްތަމަޢެއް ބިނާކުރުމަށްޓަކާ، ސުލްހަވެރި މުޖްތަމަޢެއް ބިނާކުރުމަށްޓަކާ، ގާނޫނުތަކާ ގަވާއިދުތަކަށް ބޯލަނބަން އެބަ ޖެހޭ. އާދެ، ދާދި މިދާކަށް ދުވަހު، 2020 ވަނަ އަހަރުގެ 25 މޭގަ އެމެރިކާގެ ޖޯޖް ފްލޮއިޑް ނަމަކަށް ކިޔުނު ބޭފުޅަކު، އެއްވެސް ކަހަލަ ކުށެއް ނުކުރާ ބޭފުޅަކު މަރާލި ހާދިސާ ތިޔަ އެންމެހާ ބޭފުޅުންނަށް ވެސް އިނގިލައްވާނެ. ބައްލަވާލައްވާ، އެދުވަހު ޖޯޖް ފްލޮއިޑް އެ މަރާލީ ކީއްވެތޯ؟ އެއީ އެމެރިކާގަ ނަސްލީ ތަފާތުކުރުން ބޮޑުކަމުގެ ސަބަބުން، ޖޯޖް ފްލޮއިޑަކީ ކަޅު ނަސްލުގެ މީހެއްގެ ވުމުގެ ސަބަބުން. ނަމަވެސް ބައްލަވާލައްވާ، ހަމަ އެ ހާދިސާ ހިނގިތާ މާ ގިނަ ދުވަސްތަކެއް ނުވެ، އެމެރިކާގެ މީހުންނާ މުޅި ގައުމުގެ މީހުން މި ނަސްލީ ތަފާތުކުރުންތަކާ ދެކޮޅަށް ހަނގުރާމަ ކުރަން ނިކުމެ ވަޑައިގަތް. މި މަންޒަރު ފެނިފަ، މި ކަންކަމުގެ ސަބަބުން އެމެރިކާގައި ވެސް ނަސްލީ ތަފާތުކުރުން މަދުވެ، ގާނޫނުތަކާ ގަވާއިދުތަކަށް ތަންފީޒު ކުރެވި، މި ނަސްލީ ތަފާތުކުރުން އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ މަދުވެގެން ހިނގައްޖެ. ވުމާއެކު، މި އަދުލު އިންސާފް ގާއިމު ކުރުމަށްޓަކާ ވެސް އަޅުގަނޑުމެން ގާނޫނުތަކާ ގަވާއިދުތަކަށް ބޯލަނބަން އެބަ ޖެހޭ. އާދެ، އަމަން އަމާންކަން ގާއިމް ކުރެވޭނީ ގާނޫނުތަކާ ގަވާއިދުތަކަށް ބޯލަނބައިގެން ކަމާމެދު އެއްވެސް ޝައްކެއް ނެތް. އަޅުގަނޑުމެންނަށް ހައްގުތައް ރައްކާތެރި ކުރެވުމާ، ރައްކާތެރިކަން ކަށަވަރު ކުރުމާ، ސުލްހަވެރިކަން ގާއިމް ކުރުމުގެ އިތުރުން އަދުލު އިންސާފްކަން ވެސް އަޅުގަނޑުމެންނަށް ގާއިމް ކުރެވޭނީ މި ގަވާއިދުތަކާ ގާނޫނުތަކަށް ބޯލަނބައިގެން. އެހެން ނޫންތޯ؟ ނިންމާލަމުން ވެސް އަޅުގަނޑުގެ ދުޢާއަކީ، އަޅުގަނޑުގެ އިލްތިމާސަކީ، ތިޔަ އެންމެހާ ބޭފުޅުންނަކީ ވެސް ދިވެހިރާއްޖޭގަ ހެދިފައިވާ ގަވާއިދުތަކާ ގާނޫނުތަކަށް ބޯލަނބާ، އަމަން އަމާން މުޖްތަމަޢެއް ބިނާކުރުމަށްޓަކާ މަސައްކަތް ކުރާނެ ބަޔަކަށް ވުން. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.